నమస్కారం and a very warm good evening to you all. దొరసాని ప్రీ రిలీజ్ ఫంక్షన్కి స్వాగతం సుస్వాగతం. విచ్చేసినటువంటి అభిమాన సందోహానికి ఒక రౌడీ వెల్కమ్ చెప్పాలనుంది. మీరు ఒక్కసారి ఓతో రౌడీ వెల్కమ్ వేసుకోండి. దిస్ ఈజ్ హ్యాపీ మొబైల్ ప్రెజెంట్స్ దొరసాని ప్రీ రిలీజ్ ఈవెంట్ 12వ తారీఖున మీ ముందుకు వచ్చేస్తుంది. పవర్డ్ బై సుఖీ బాబా ప్రాపర్టీస్, దొరసాని బొటిక్, సినర్జీ పెస్టిసైడ్స్, నంది టైర్స్ అండ్ ట్యూబ్స్, KLM ఫ్యాషన్ మాల్, టైల్ స్మార్ట్ అండ్ ఆ బ్రాడ్బ్యాండ్ పార్ట్నర్ ఎక్సెల్. లైవ్ చూస్తున్నారు NTV, TV9, వనితా టీవీ, TV1 అండ్ సాక్షి టీవీలో. యూట్యూబ్ లైవ్లో కూడా చూడొచ్చు. మధుర ఆడియో, మీడియా 6 అండ్ J మీడియా ఫ్యాక్టరీ యూట్యూబ్లో చూడొచ్చు. మ్యూజిక్ ఈజ్ ఆన్ మధుర ఆడియో. ప్రశాంత్ విహారీ గారి సంగీత దర్శకత్వంలో మన ముందుకు వస్తుంది దొరసాని. 12వ తారీఖున మన ముందుకు రాబోతున్న ఈ చిత్రానికి దర్శకుడు KVR మహేంద్ర అండ్ మధుర శ్రీధర్ గారు, యష్ రంగినేని గారు నిర్మాతలుగా మనకి ఈ చిత్రాన్ని అందిస్తున్నారు. మొట్టమొదటిసారిగా తెరపైకి పరిచయం అవ్వబోతున్న అందమైన జంట, యువ జంట ఆనంద్ దేవరకొండ అండ్ శివాత్మిక. ఈ ఇద్దరి జంటని అందంగా మనం చూడబోతున్నాం. కనుల పండుగ ఇప్పటికే వచ్చినటువంటి టీజర్కి అద్భుతమైన రెస్పాన్స్ ఉంది. సో లెట్ మీ స్టార్ట్ విత్ దిస్ బ్యూటిఫుల్ అండ్ క్యూట్ టీజర్. నిజానికి ఎంత బ్యూటిఫుల్గా ఉందో, లోపల నుంచి అన్ని రకాల భావాల్ని, ఆలోచనల్ని రేకెత్తించేటువంటి కెపాసిటీ ఉంది. మేకింగ్లోనే డిఫరెంట్గా ఉన్నటువంటి దొరసాని టీజర్లోనే తన దమ్ ఏంటో చెప్పింది. సో షాల్ వీ హ్యావ్ అ లుక్ ఎట్ ద టీజర్? టీజర్ ప్లీజ్. చిన్న దొరసాని గడి నుంచి బయటికే రాదు. ఇంకేం తెలియదు పీకదు. దొరసాన్లు ఎప్పుడైనా బయటకు వస్తారా? నేను చిన్న దొరసాని ప్రేమిస్తాను రా అంటే దొరసాని కూడా నన్ను చూస్తాంది. దొరసాన్ని ప్రేమిస్తాండా? ఎవరికన్నా చెప్పావు, నిజమే అనుకుంటా. మీ పేరు? రాజు. మీరు దొరసాని? కాదు, దేవకి. కాదు, మీరు నా దొరసాని. దిస్ ఈజ్ ద పవర్ఫుల్ టీజర్. మళ్ళీ వేశారా? అయితే వన్స్ మోర్. ఇంకేం తెలియదు పీకదు. దొరసాన్లు ఎప్పుడైనా బయటకు వస్తారా? నేను చిన్న దొరసాని ప్రేమిస్తాను రా అంటే దొరసాని కూడా నన్ను చూస్తాంది. దొరసాన్ని ప్రేమిస్తాండా? ఎవరికన్నా చెప్పావు, నిజమే అనుకుంటా. మీ పేరు? రాజు. మీరు దొరసాని? కాదు, దేవకి. కాదు, మీరు నా దొరసాని. ఇప్పుడు ధైర్యంగా వస్తా, ఇప్పుడు గర్వంగా వస్తా. ఎందుకంటే కొన్ని సినిమాలు ప్రేమ కథలు అవుతాయి, కొన్ని సినిమాలు ఆ ప్రేమ వెనకాల ఉన్న కథల్ని చెప్తాయి. ఎగ్జాక్ట్లీ అలాంటి ఆ ప్రేమ కథని మన ముందుకు తీసుకొస్తున్న సినిమా దొరసాని. 12వ తారీఖున మన ముందుకు రాబోతున్నటువంటి ఈ చిత్రం ఇప్పటికే ఎందరి నోళ్లలోనూ నాంతోంది. ఏముంటుంది, ఇంత పవర్ఫుల్గా ఉంది, ఇంత ఒరిజినల్గా ఉంది అని అందరూ మాట్లాడుకుంటున్నారు. ఒక పీరియడ్ ఫిల్మ్ తీయడానికి సాహసం కావాలి. అలాంటి సాహసాన్ని ఒక అద్భుతమైన కథలో చెప్పే ధైర్యం కావాలి. ఐ థింక్ KVR మహేంద్ర ఈజ్ డూయింగ్ దాట్. మొట్టమొదటిసారి డెబ్యూ అవుతున్నటువంటి వారి కథలో ఒక కసి ఉంటుంది, ఆ కసి ఇందులో కనిపిస్తుంది. సో ఇంకా ముందు ముందు ఈ సినిమా గురించి మనం చాలా వివరాలు మాట్లాడుకుందాం. కానీ అంతకంటే ముందు ఈ కార్యక్రమాన్ని మొదలుపెట్టే ముందు మీకు కొన్ని వీడియోస్ చూపించాం. ఆ వీడియోస్ ఇప్పటి వరకు
రిలీజ్ అయి బయటకు వచ్చినటువంటి దొరసాని పాటలపై కొంతమంది చేసినటువంటి కవర్, అంటే వారి మనసులో ఉన్న వారి క్రియేటివ్ కంటెంట్ని వారు షూట్ చేసి ఆ కాంటెస్ట్లో పాల్పంచుకున్నారు. సో వీ హ్యావ్ దేర్ స్టోరీస్ని మనం ఇప్పుడే చూసాం, వారు ప్రజెంట్ చేసిన స్టైల్ని మనం చూసాం. ఇప్పుడు ఆ విన్నర్స్ వేదిక పైకి రాబోతున్నారు, వారందరినీ సిద్ధంగా ఉండాల్సిందిగా కోరుతున్నాను. ఆ విన్నర్స్ అందరికీ ఒక ఫోటో ఆపర్చునిటీ మనం ఇవ్వబోతున్నాం. లెట్ మీ వెల్కమ్ ఆ ప్రొడ్యూసర్స్ మధుర శ్రీధర్ గారు అండ్ యష్ రంగినేని గారు ఆన్ టు ద స్టేజ్. అలాగే ఈ రోజు ప్రోగ్రామ్కి గెస్ట్గా విచ్చేసినటువంటి వారిని కూడా పిలిచేస్తాను, సో దట్ దే కెన్ హ్యావ్ అ ఆపర్చునిటీ, ఫోటో ఆపర్చునిటీ కోసం. లేడీస్ అండ్ జెంటిల్మెన్, ఇటీవలి కాలంలో ఒక సంచలన విజయాన్ని సాధించుకున్నటువంటి దర్శకురాలు, ఓ బేబీ తోటి అందరూ ఈ బేబీ ఎవరు అని ఆశ్చర్యంగా చూస్తూ ఎక్కడా లేనటువంటి సరికొత్త రికార్డులను రాసేస్తున్నటువంటి మా సమాంతాస్ ఓ బేబీ దర్శకురాలు. లెట్ మీ వెల్కమ్ నందిని రెడ్డి గారు ఆన్ టు ద స్టేజ్ అలాంగ్ విత్ మా బేబీకి, along with the young star తెరపై పుట్టిన సరికొత్త తేజం. లెట్ మీ వెల్కమ్ తేజ ఆన్ టు ద స్టేజ్. ఓ బేబీ ఇస్ రాకింగ్. ఏ థియేటర్కి వెళ్ళినా సురేష్ ప్రొడక్షన్స్ గురించి మాట్లాడక తప్పదు. సురేష్ ప్రొడక్షన్స్ వారం అయింది, ఒక వారం తర్వాత ఒక వారం వస్తున్న సినిమాల్లో సురేష్ ప్రొడక్షన్స్ హస్తం ఉంది. ఐ థింక్ దొరసాని కూడా సురేష్ ప్రొడక్షన్స్ రిలీజ్లో వస్తూ ఉంది, కాబట్టి సురేష్ ప్రొడక్షన్స్ వారి మాయాజాలమే ఇదంతా. వీక్ ఆఫ్టర్ వీక్ ఇట్ ఈస్ ద సురేష్ ప్రొడక్షన్స్ మ్యాజిక్. సో ఐ వెల్కమ్ నందిని గారు అండ్ తేజ వన్స్ అగైన్ ఆన్ టు ద స్టేజ్. ముందుగా విన్నర్స్ అందరికీ కూడా ప్రైజెస్ డిస్ట్రిబ్యూట్ చేసేద్దాం. బట్ లెట్ మీ ఇన్వైట్ ది డైరెక్టర్ కేవీఆర్ మహేంద్ర గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాం. చిత్ర దర్శకుడు, తొలిసారి దర్శకుడిగా పరిచయం అవుతున్నటువంటి కేవీఆర్ మహేంద్ర. And now let's welcome our winners. అందరినీ వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. All the winners on the stage. Congratulations and all the best to the winners. మీ ఇద్దరు ఇటు వచ్చేసేయండమ్మా, ఒక ఇద్దరు ఇటు వచ్చేయండి. కంగ్రాచులేషన్స్ టు ద కవర్ సాంగ్ కంటెస్ట్ విన్నర్స్. నింగిలోన పాలపుంత అనే పాటకి కవర్ సాంగ్ చేయడం జరిగింది అండ్ ఆ విన్నర్స్ ఇక్కడ మనతో ఉన్నారు. కంగ్రాచులేషన్స్. అభిమానం ఉండడం ఒక ఎత్తు అయితే అభిమానాన్ని ప్రకటించడానికి వీడియోని ఒక సాధనంగా వాడడం మరొక ఎత్తు. థ్యాంక్ యూ. అండ్ కన్సలేషన్ ప్రైజ్ విన్నర్స్, thank you and congratulations to all the winners once again. Well, Teja, సంపేసేవుగా. రాకీ అంటే రాకీ లాగా అనిపించావు. నేను యాజ్ ఐ వాజ్ సేయింగ్, నాకు తెలిసి నేను ఎంతవరకు ఏ సినిమాకి రివ్యూ ఇవ్వలేదు. ఫస్ట్ టైం నేను ఒక సినిమాని రివ్యూ చేశాను అండ్ దాట్ ఈస్ ఓ బేబీ. ఐ సెడ్ నాకు ఇంకెవరో కనబడలేదు, పాత్రలే కనిపించారు, అంత బాగా నటించారు. ఒక్క నిమిషం పాటు గుండె పిండేసినా నవ్వించినా మీకే చెల్లింది. సో తేజ ఎంజాయింగ్ ది సక్సెస్ అండ్ నెక్స్ట్ సక్సెస్తో దొరసాని కూడా రెడీగా ఉంది. సో యువర్ విషెస్ ఫర్ దొరసాని ప్లీజ్. అందరికీ నమస్కారం అండి. నాకు ఒక వారం బ్యాక్ మా ఆడియో లాంచ్ ఇక్కడే జరిగింది, మా ప్రీ లాంచ్ ఇక్కడే జరిగింది ఓ బేబీది. సో నాకు ఎందుకో మళ్ళీ వస్తే ఇది మా ఫంక్షన్ లాగే అనిపిస్తుంది. అది ఒక్కటే కాకుండా దీంట్లో చాలా రీజన్స్ ఉన్నాయి. టు స్టార్ట్ విత్, మళ్ళీ నన్ను ఎలాగైతే సురేష్ ప్రొడక్షన్స్ ఎంకరేజ్ చేసి బేబీలో చేశారో అలాగే ఇది కూడా సురేష్ ప్రొడక్షన్స్ నుంచి వస్తుంది. విజయ్ది కూడా సురేష్ ప్రొడక్షన్సే చేశారు, విజయ్ గారి సినిమా పెళ్లి చూపులు కూడా. సో ఐ హోప్ మళ్ళీ ఆ మ్యాజిక్ రిపీట్ అవుద్ది. ఆల్ ద బెస్ట్ టు ఆనంద్. అండ్ శివాత్మిక ఇస్ ఫ్రెండ్ ఆఫ్ మైన్. తను చాలా కష్టపడుతుంది, చాలా లైవ్లీ, చాలా సందడిగా ఉంటుంది తను ఉంటే. సో తనకు కూడా ఇది పెద్ద సక్సెస్ అవుతుందని అనుకుంటున్నాను నేను. సురేష్ ప్రొడక్షన్స్ ఎలాంటి సినిమాలను ఎంకరేజ్ చేస్తున్నారో అందరూ చూస్తూనే వచ్చారు. మల్లేశం కానీ, బ్రోచేవారు ఎవరు కానీ, పెళ్లి చూపులు కానీ. సో ఇప్పుడు ఇది కూడా ఆ మ్యాజిక్ని మళ్ళీ రీక్రియేట్ చేస్తుంది అనుకుంటున్నాను. మా డైరెక్టర్ గారికి, మహేంద్ర గారికి ఆల్ ద వెరీ బెస్ట్. అండ్ ఈ సినిమా డిఓపి సన్నీ నాకు వెరీ క్లోజ్ ఫ్రెండ్.
మళ్ళీ ఈ సినిమా మ్యూజిక్ ప్రశాంత్ విహారీ నాకు ఫ్రెండ్. సో వీళ్ళందరూ ఈ సినిమాకి చేయటం నాకు హ్యాపీగా ఉంది. అందుకే ఇది నా ఫంక్షన్ లాగా అనిపిస్తుంది. ఆల్ ద బెస్ట్ టు ద టీమ్. థ్యాంక్ యూ. థ్యాంక్ యూ. ఒక్క ఓబేబీ తోటి 100 అడుగులు ముందుకెళ్ళిపోయి లీగ్లో బిగ్ డైరెక్టర్ అని మెచ్చుకున్న మా నందిని గారు, కంగ్రాచులేషన్స్ టు యూ. ఐ నో యువర్ దిస్ ఇస్ నాట్ ద నందిని దట్ వీ సీ జనరలీ, బట్ ఈ రోజు చాలా సటిల్గా సబ్డ్యూడ్గా ఉన్నారు. దట్స్ బికాస్ ఆఫ్ ఎంత ఎదిగితే అంత అణిగి ఉండాలి అనే ఫిలాసఫీ ఆవిడ చూపిస్తున్నారు. బట్ ఆల్ ద బెస్ట్. హోప్ యూ రబ్ ఆఫ్ దిస్ సక్సెస్ టు దొరసాని యాజ్ వెల్. గుడ్ ఈవినింగ్ ఎవ్రీబడి. తేజు అన్నట్టు 1 వీక్ బ్యాక్ ఇక్కడ ఉన్నాం మా ఫంక్షను. నాకు ఇవాళ కూడా మా ఫంక్షన్లోనే ఉన్నట్టుంది. సో ఒకటి మధుర శ్రీధర్ రెడ్డి గారు, మా జర్నీ అలా మొదలైంది నుంచి అలా కొనసాగుతుంది. కానీ అది కాకుండా మాకు ఇంకో అనుబంధం ఉంది, నాకు తర్వాత తెలిసింది. మాది మధుర శ్రీధర్ రెడ్డి గారిది పక్క ఊర్లే. సో మా ఇండస్ట్రీలో మంచి మనసున్న దొర మా మధుర శ్రీరెడ్డి గారు. సార్ ఎప్పుడు చూసినా ఒక చిరునవ్వుతోటి అన్ని ప్రాబ్లమ్స్ అందరికీ సాల్వ్ చేస్తూ ఉంటారు. అండ్ ఆల్వేస్ ఎంకరేజింగ్ న్యూ టాలెంట్ అండ్ న్యూ ఫిల్మ్ మేకర్స్ అండ్ కొత్త కంటెంట్. ఈ ఇండస్ట్రీలో వచ్చిన కొత్త కంటెంట్లో నాకు తెలిసి 10% వంతు మీదే. సో ఐ హోప్ దిస్ ఫిల్మ్ ఇస్ అ వెరీ బిగ్ హిట్ ఫర్ యూ ఆల్సో సార్. మీ ఇంకా ఇలాంటి సినిమాలు చేయాలి. యష్ గారు, ఐ అడ్మైర్ యువర్ ప్యాషన్ ఫర్ ఫిల్మ్స్ and you make great films, and I hope Dorasani is also another one in that kitty. And coming to the director Mahendra garu, రీసెంట్గా మల్లేశం చూశాను. నేను నిజంగా ఒక తెలంగాణ పర్సన్ అయినందుకు నేను చాలా గర్వపడ్డాను. మళ్ళీ దొరసాని చూసినప్పుడు కూడా నా కంటెంట్ ఐ ఫీల్ వెరీ హ్యాపీ సీయింగ్ దిస్. అండ్ మేము మీ ఆఫీస్లో కూర్చున్నాం సార్. యాక్చువల్గా సురేష్ ప్రొడక్షన్స్ ఆఫీస్లో మా ఉన్న రూమ్లో దొరసాని అని రాసుంటుంది. ఓహో, ఇంతకు మా ముందు దొరసాని టీం ఇక్కడ ఉండిందని మేము అప్పుడు అనుకునేవాళ్ళం. సో అలాంటిది ఒక ఇండైరెక్ట్ అనుబంధం కూడా ఉంది మనకి. అండ్ టు ది యాక్టర్స్, ఆనంద్, ఫర్గెట్ అబౌట్ యువర్ బ్రదర్, యూ carve your own path. Okay, you're going to be a rock star, you do your own thing, and I'm sure you have amazing talent. I'm wishing you all the very best. Shivatmika, చాలా రెస్పాన్సిబిలిటీ ఉందమ్మా నీకు. ఒక పెద్ద ఫ్యాన్ ఫాలోయింగ్ ఉంది మీ పేరెంట్స్కి. లాట్ టు లివ్ అప్ టు, అండ్ ఐఎమ్ షూర్ యూ విల్ లివ్ అప్ టు ఇట్. అండ్ టు ది ఎంటైర్ టీమ్ ఆఫ్ దొరసాని, లుకింగ్ ఫార్వర్డ్ టు దిస్ ఫిల్మ్ అండ్ విషింగ్ యూ ఆల్ ద వెరీ బెస్ట్ ఫర్ అనదర్ వండర్ఫుల్ హిట్ ఫ్రమ్ సురేష్ ప్రొడక్షన్స్. థ్యాంక్ యూ సో మచ్. నేను ఇందాక శ్రీధర్ గారి గురించి చెప్పడం మర్చిపోయానండి సార్, సారీ. నందిని గారికి శ్రీధర్ గారు పక్క ఊర్లో అయితే, మాది శ్రీధర్ గారితో పక్క ఇల్లు. సో శ్రీధర్ గారు నాకు చాలా కాలం నుంచి తెలుసు. నాతో సినిమా చేస్తాను అన్నారు 1-2 సార్లు, కానీ చేయలేదు. సార్ మీరు వింటున్నారు అనుకుంటున్నాను. అది సార్, మీరు అందరికీ చీర్స్ చెప్తారు, ఈ సినిమా అందరూ కలిపి మీకు పెద్ద చీర్స్ చెప్తారని నేను ఫీల్ అవుతున్నా సార్. నాకు కూడా అడ్వాన్స్ ఇచ్చారు కానీ ఎప్పుడు చేయలేదు తేజ, పర్లేదు. ఇప్పుడు చేస్తారు సార్ మా ఇద్దరితోటి. థ్యాంక్ యూ సార్. నేను నందిని గారి సంగతి చెప్పలేను కానీ నువ్వు కిందకి వెళ్తా వెంకట సిద్ధారెడ్డి గారు ఒక ఆయన ఉన్నారు, ఆయన కలిసి వెళ్ళు. ఆల్ ద బెస్ట్ యూ నాన్న, బాయ్. రైట్, దిస్ ఈజ్ దొరసాని గ్రాండ్ ప్రీ రిలీజ్ ఈవెంట్. 12వ తారీఖున మన ముందుకు రాబోతోంది దొరసాని. హ్యాపీ మొబైల్స్ ప్రెజెంట్స్ దొరసాని ప్రీ రిలీజ్ ఈవెంట్ పవర్డ్ బై సుఖీ బాబా ప్రాపర్టీస్, దొరసాని బొటీక్, సినర్జీ పెస్టిసైడ్స్, నంది టైర్స్ అండ్ ట్యూబ్స్, కేఎల్ఎం ఫ్యాషన్ మాల్, టైల్ స్మార్ట్, అండ్ ఆ బ్రాడ్బ్యాండ్ పార్ట్నర్ ఇస్ ఎక్సెల్. లైవ్ చూస్తున్నారు ఎన్టీవీ, TV9, TV1, వనిత అండ్ సాక్షి టీవీలో. యూట్యూబ్ లైవ్లో చూడొచ్చు, మధుర ఆడియోలో, మీడియా 6 అండ్ జే మీడియా ఫ్యాక్టరీలో. మరి దొరసాని మన ముందుకి రాబోతూ ఉంది. దొరసాని ఎప్పుడు వస్తుంది అని ఎదురు చూస్తున్న వాళ్ళందరికీ పండుగ చేసుకోవడానికి ఈరోజు మేము మీ ముందుకి ఒక పండుగను తీసుకొచ్చాం. కానీ అందరికంటే ముందు మా ఆనంద్ వచ్చేసాడు, మాకు అందరికీ ఆనందాన్ని తీసుకురావడానికి. సో లేడీస్ అండ్ జెంటిల్మెన్, మీ అందరి చప్పట్లతోటి ఆనంద్ గారికి, అక్కడికే కూర్చోండి, మీరు స్టేజ్ మీదకి రావక్కర్లేదు, గట్టిగా ఒక్కసారి మా ఆనంద్ దేవరకొండ గారికి స్వాగతం పలకండి. మామూలుగా అయితే రౌడీ బేబీ అనో రౌడీ అనో అంటాం, కానీ నేమనాలి, రౌడీ బ్రదర్ అనాలి. సో మా రౌడీ బ్రదర్కి స్వాగతం పలికేస్తూ ఒక రా అండ్ పవర్ఫుల్ సబ్జెక్ట్ తోటి పరిచయం అవుతున్నటువంటి ఈ అబ్బాయికి పెర్ఫార్మెన్స్కి కావాల్సినటువంటి స్కోప్ ఉన్న సినిమా అండ్ ఆ ప్యాషన్తో వస్తున్నటువంటి ఒక యంగ్ టీమ్. కాబట్టి యాజ్ అన్ యాక్టర్ నందిని గారు చెప్పినట్టుగా యూ ఆర్ గోయింగ్ టు కార్వ్ మీ పాత్, మీరే డిజైన్ చేసుకోబోతున్నారు. ఆల్ ద బెస్ట్ యూ ఆనంద్. మరి వెనకాల ఏం కష్టపడి ఉంటారండి. ఒక పీరియడ్ ఫిల్మ్ చేస్తున్నప్పుడు 1980లో జరిగే ఒక కథని తీసుకొస్తున్నప్పుడు ఎన్నో భావజాలాల్ని, ఎన్నో విరుద్ధమైనటువంటి సమాజాలని, 2 విరుద్ధమైన సమాజాలని చూపిస్తున్నప్పుడు ఒక కష్టం ఉంటుంది.
ఆ మేకింగ్లో ఉన్నటువంటి కష్టమంతా మీ ముందుకు చూపించాలి. వాట్ వెంట్ ఇన్ టు దొరసాని, బిహైండ్ ద సీన్స్ ఆఫ్ దొరసాని చూపించబోతున్నాం. హియర్ వి గో విత్ ద మేకింగ్ ఆఫ్ దొరసాని. So that is the making video of దొరసాని. ఇలాంటి సినిమాలు చేసేటప్పుడు ఒక ప్రాణం పోయాలండి వాటికి. పాత్రలు పాత్రధారులు మాత్రమే కాదు, వారి ఆహార్యం దగ్గర నుంచి ఆ రూరల్ సెట్టింగ్స్ అండ్ 80s అంటే ఒక పీరియడ్లో ఉన్నందుకు ఐ థింక్ ది డిఓపి, సినిమాటోగ్రఫర్ సన్నీ గారు అండ్ ఆర్ట్ డైరెక్టర్ మిస్టర్ మూర్తి, వీళ్ళకి వాళ్ళ క్రెడిట్ ఇవ్వాల్సిందే. ఎందుకంటే చాలా ఒథెంటిక్గా కనిపిస్తుంది ఈ సినిమా. అండ్ ఐ థింక్ యూ హ్యావ్ డన్ సమ్ మ్యాజిక్. ఇది తెరపై, పెద్ద తెరపై చూస్తే కానీ ఈ మ్యాజిక్ ఏంటో మనకు అర్థం కాదు. కానీ ప్రస్తుతం మన ముందుకు ఒక మ్యాజిక్ వచ్చేసింది, మా చిన్న దొరసాని వచ్చేసింది. లెట్ మీ వెల్కమ్ శివాత్మిక రాజశేఖర్ గారు. హలో శివాత్మిక, వెల్కమ్ వన్స్ అగైన్. బాగున్నారు ఇద్దరు, ఎంత చిన్నగా ఉన్నారు. ఈ ఇద్దరు తెరపై ఎంత పెద్దగా కనిపిస్తున్నారు. ఆనంద్ అయితే నాకైతే మా పక్కింటి అబ్బాయిలా కనిపిస్తున్నాడు. ఇక ఈ పిల్ల ఎప్పుడు పెద్ద అయిపోయిందో తెలియదు. చిన్న చిన్నగా ఇంత బుజ్జి బుజ్జి తల్లిగా ఉండే మా దొరసాని చిన్న దొరసానిగా నడుచుకుంటూ వచ్చేసింది. వెల్కమ్ వన్స్ అగైన్ శివాత్మిక అండ్ ఆల్ ద బెస్ట్ బోత్ ఆఫ్ యూ. ఎస్, అండ్ ఇప్పుడు ఒక అల్లరి చేద్దాం అనుకుంటున్నానండి. ఆ అల్లరి ఏంటంటే, మనందరికీ ఒక బాధ్యత ఉంటుంది, ఆ బాధ్యత గుర్తు చేద్దాం అనుకుంటున్నాను. మామూలుగా మీరందరూ సిఎస్ఆర్ గురించి విని ఉంటారు, దట్ ఈస్ కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ. కానీ సినిమా వాళ్ళకు కూడా సోషల్ రెస్పాన్సిబిలిటీ ఉందని నమ్మారు. అందుకే మధురా శ్రీధర్ గారు, యాష్ రంగినేని గారు ఈ చిత్రంతో ఒక కొత్త సాంప్రదాయానికి శ్రీకారం చుట్టబోతున్నారు. అది ఏంటంటే, ప్రతి ఒక్కరికి తమ బాధ్యతని గుర్తు చేస్తూ సినిమాకి సోషల్ రెస్పాన్సిబిలిటీ ఉంటుందని నమ్మి ఒక
సామాజిక సేవ చేస్తున్నటువంటి ఒక యాప్కి వారు ఇక్కడ చోటు కల్పిస్తున్నారు. ఈ యాప్ మనందరి జేబుల్లోనూ ఉండాల్సిన, మనందరి సెల్ ఫోన్లోనూ ఉండాల్సినటువంటి అవసరం ఉంది. దిస్ ఇస్ కాల్డ్ ద G1 యాప్. మీకు ఎప్పుడైనా వైద్య సహకారం, ఇమ్మీడియట్ మెడికల్ అటెండెన్స్ కావాలి అంటే మీరు రకరకాలుగా ఫోన్లు చేయక్కర్లేదు, రకరకాలుగా వెతుక్కోక్కర్లేదు. G1 యాప్లో ఒక్క టచ్ చేస్తే చాలు, నియరెస్ట్ హెల్త్, అంబులెన్స్ అండ్ మెడికల్ రెస్పాండర్ని కూడా మీ వరకు చేర్చే ఈ యాప్ గురించి ప్రమోట్ చేయడం వాళ్ళ బాధ్యతగా భావించారు. అందుకే G1 యాప్ని ఈరోజు తమ కార్పొరేట్ సినిమా సోషల్ రెస్పాన్సిబిలిటీగా భావించి వారిని ప్రమోట్ చేస్తున్నారు. కెన్ వీ హ్యావ్ రాజశేఖర్ గారు వచ్చేసారు, వారికి మా స్వాగతం అండి. వెల్కమ్ రాజశేఖర్ గారు. సో G1 యాప్ గురించి మాట్లాడాను. G1 యాప్ ఒక్కసారి ఎలా ఉంటుందో, ఎలా పనిచేస్తుందో మనం తెలుసుకుందాం. Presenting Jeevan app, a one-stop mobile app for all kinds of emergencies. When you seek an ambulance using Jeevan app, your location is shared with 108 via GPS technology. Ambulance drivers can navigate to your location easily, just like cab drivers do. Jeevan app will notify the nearest first responder, who will come and do first aid before ambulance arrives. Jeevan app notifies friends and family. Ambulance manager alerts ambulance driver and eventually doctor on duty at the destination hospital. The doctor can see stored health history and will be ready to treat the incoming patient. Jeevan app has a bloody friend network feature which lets you find a friend from your contact having a matching blood group. Hence, with a single tap, all the problems related to emergencies can be solved. Join the movement and help India be safe. Made in India for India. Jeevan, a must-have app for your smartphone. నేను జీవన్ హెల్త్ వారి ఫస్ట్ రెస్పాండర్ని. నేను బేసిక్ లైఫ్ సేవింగ్ స్కిల్స్ లో ట్రైన్ అయ్యాను. ఈ ట్రైనింగ్ లో ఎటువంటి మెడికల్ నాలెడ్జ్ లేకపోయినా ఎమర్జెన్సీలో ఉన్న వాళ్ళని ఎలా కాపాడాలో నేర్పిస్తారు. గత 6 నెలలుగా ఎంతో మందిని జీవన్ హెల్త్ వారు ట్రైన్ చేశారు. ప్రతి ఇంట్లోనూ ఒక ఫస్ట్ రెస్పాండర్ ఉంటే మనం ఎన్నో ప్రాణాలని కాపాడొచ్చు. దట్ ఈస్ G1 యాప్. అండ్ సినిమాకి సోషల్ రెస్పాన్సిబిలిటీ ఉందని భావించి ఈరోజు మనందరికీ ఒక అద్భుతమైన మెసేజ్ తీసుకొచ్చిన మా నిర్మాతలందరికీ కూడా ధన్యవాదాలు తెలియజేస్తూ, దొరసాని గ్రాండ్ ప్రీ రిలీజ్లో మీ ముందుకు రాబోతోంది 12వ తారీఖున. మరి ఇప్పటి వరకు మీరు విన్న పాటలు కాకుండా మరొక్క పాటని మనం లాంచ్ చేసుకోబోతున్నాం. దొరసాని నుంచి సందీప్ మనకు అందించినటువంటి, ప్రశాంత్ విహారీ గారు మనకు అందించినటువంటి మరొక ఫ్రెష్ సాంగ్ మీకు వినిపించబోతున్నాను. ఈ పాటని రచించింది శ్రీ రామ్ జోగయ్య శాస్త్రి గారు. మరి ఈ పాటను లాంచ్ చేయడానికి లెట్ మీ వెల్కమ్ ఆ డైరెక్టర్, వన్ ఆఫ్ ది బ్యూటిఫుల్ ఫిల్మ్స్ నిన్ను కోరి లాంటి చిత్రాన్ని అందించిన శివ నిర్వాణ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. శ్రీ రామ్ జోగయ్య శాస్త్రి గారు అండ్ శివ నిర్వాణ గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. వారికి బొకేస్ అందజేయడానికి శ్రీ యష్ రంగినేని గారు మా నిర్మాత, వారిని వేదికపైకి ఆహ్వానిస్తున్నాం. వెల్కమ్ శివ గారు. సార్ సెంటర్ స్టేజ్కి రావాల్సిందిగా కోరుతున్నాను ఇద్దరిని. ముందుగా శివ నిర్వాణ గారిని మాట్లాడాల్సిందిగా కోరుతున్నాను. ఎందుకంటే పాట రాసిన తర్వాత, పాట చూసిన తర్వాత రామ్ జోగయ్య శాస్త్రి గారు ఎలాగో రాసింది వారే కాబట్టి చివరిలో వారు మాట్లాడతారు. రిక్వెస్ట్ శివ నిర్వాణ గారు టు స్పీక్. అందరికీ నమస్కారం అండి. శ్రీధర్ గారు నాకు చాలా రోజుల నుంచి తెలుసు, చాలా ఫ్రెండ్లీగా ఉంటారు అందరితో. ఈ ఫంక్షన్ ఇలా ఉంది దొరసాని అని చెప్పినప్పుడు డెఫినెట్గా రావాలి, అందరితో పాటు ఈ స్టేజ్ పంచుకోవాలనుకున్నాను. అయితే రీసెంట్ టైమ్స్లో ఒక రొమాంటిక్ పీరియాడిక్ డ్రామా అనేది చాలా సంవత్సరాలు అయిపోయింది, నాకు గుర్తు కూడా లేదు ఎప్పుడు లాస్ట్ ఫిల్ము. సో ఒక రొమాంటిక్ పీరియాడిక్ డ్రామాతో ఈ ఫిలింని చూజ్ చేసుకున్నందుకు ఫస్ట్ ఆనంద్కి నా సిన్సియర్ అప్రిషియేషన్. ఎందుకంటే ఒక డెబ్యూ హీరో అన్నప్పుడు కొంచెం ఫార్ములాతో వెళ్ళటం, ఫస్ట్ ఫిల్మ్తోనే వేరే వేరే వాటి మీద దృష్టి పెట్టడం జరుగుతుంది. సో దొరసాని లాంటి స్క్రిప్ట్ని జడ్జ్ చేసినప్పుడే ఆనంద్ ఈజ్ వెరీ సీరియస్ టువర్డ్స్ ఫిల్మ్ మేకింగ్ అనే విషయం నాకు అర్థమైంది. దట్ ఈస్ వెరీ గుడ్ థింగ్ బ్రో. అండ్ శివాత్మిక గారు కూడా, ఇద్దరు పేరు చాలా బాగుంది. దొరసాని ట్రయల్ ఈజ్ వెరీ ప్రామిసింగ్ అండ్ వెరీ హానెస్ట్. సో టోటల్ టీమ్కి, ప్రొడ్యూసర్స్కి, మ్యూజిక్ డైరెక్టర్కి అండ్ ఎస్పెషలీ డైరెక్టర్ ప్రశాంత్ గారు కూడా డెబ్యూ ఫిల్మ్. అందరూ ఒక సిన్సియర్ హానెస్ట్ అటెంప్ట్తో వస్తున్నారు కాబట్టి
ఇలాంటి ఫిల్మ్స్ రీసెంట్ టైమ్స్లో వచ్చిన చాలా ఫిల్మ్స్ లాగా ఈ ఫిల్మ్ కూడా మంచి సక్సెస్ ఫిల్మ్ కావాలని మొత్తం టీం అందరికీ మై సిన్సియర్ బెస్ట్ విషెస్ అండి. అండ్ ఈ ఫిల్మ్లో నా వెంకట సిద్ధారెడ్డి గారు కూడా నా బెస్ట్ విషెస్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ ఎవ్రీబడి. థ్యాంక్ యూ అండి. మరి చక్కటి మాటలు మాట్లాడారు. మరి చక్కటి పాట కూడా వినిపించాలి. రామ్ జోగయ్య శాస్త్రి గారు రాసిన ఈ పాట ఇప్పటి వరకు రిలీజ్ కాని పాట ఫ్రెష్గా మా ఆడియన్స్కి లాంచ్ చేయండి. సాంగ్ లాంచ్ అని చెప్పండి. టైటిల్ సాంగ్ లాంచ్. ఆడి పాడే కోటగడి బోసిపోయే కళమారి ఓడిపోయి వీడిపోయే సంబరాలు పెదవంచు జారి తరలిపోవే తరలిపోవే తల్లి లేని దొరసాని మన్ను మిన్ను ఏకమైన మార్చలేవే ఈ నిజాన్ని ఊపిరాగే బాధే అయినా ఓర్చుకోవే సుకుమారి దాచుకున్న గుర్తులన్నీ చూసి రావే కడసారి చిన్న ప్రాణం పెద్ద కష్టం తెంచలేని పంజరాన్ని కన్ను పొడిచే ముళ్ళ తీరు ముసిరినాయే కన్నీళ్ళన్నీ ఊరుకోవే ఊరుకోవే ఆపలేవు నువ్వీ క్షణాన్ని. తెంచుకుంటే తీరిపోదే పెంచుకున్న ప్రేమ బంధం ఊరికైనా కన్నోరికైనా పట్టదంట నీ ఆనందం పట్టుబట్టి ఎవరే గాని చెరపలేరు నీలో వాణ్ణి లేత ప్రేమ సంగతులన్నీ జ్ఞాపకాలై నీతో రాని ఎడబాటై నిండికి ఎగసే ఎడమంటలు చల్లారేలా దిగమిందవి నీలో నువ్వే కన్నీళ్ళన్నీ పడవలలో వేగువరాని తలరాతలు మారవు గాని సర్లెమ్మని నీలో మనసే సర్దుకుపోని కన్నీరు దాటి సాగిపోవే దొరసాని కంచె దాటి అంచు దాటి కదిలిపోవే దొరసాని ఊరు దాటి కన్నీరు దాటి సాగిపోవే దొరసాని. ఫెంటాస్టిక్ అండి ప్రశాంత్ గారు. అలాగా గుండెని పిండేశారు. మీరేంటో హృదయాన్ని కదిలించేశారు. పెన్ను కదిలితే హృదయం కదలడం ఎక్కడ కుదిరిందో తెలియదు కానీ రామ్ జోగయ్య శాస్త్రి గారు ఫెంటాస్టిక్ లిరిక్స్ అండి. మరి ఇప్పుడు మాట్లాడాల్సిందిగా కోరుతున్నాను. నాకెప్పుడు ముందుగా
వేదిక ముందున్న అందరికీ నమస్కారం, శుభ సాయంత్రం. నాకెప్పుడు ఒక పాట రాసేటప్పుడు ఒక చిన్న భయంతో పాటు ఒక ఆలోచన ఉంటుంది. ఆడియో ఫంక్షన్లో ఝాన్సీ గారు, సుమ గారు నా పాట అనౌన్స్ చేసి నన్ను స్టేజ్ మీద పిలుస్తుంటే అలా ముందు వరుసలో కూర్చున్న పెద్దవాళ్ళందరి ముందు గర్వంగా తలెత్తుకుంటూ రావాలి. నా పాట అలా ఉండాలి అని చెప్పేసి ఇవాళ అలాంటి ఒక ఆనందంతో కూడినటువంటి గర్వం ఇవాళ అలా నన్ను ఉంచోబెట్టి 5 నిమిషాలు నా పాటని ఎక్కువ మ్యూజిక్ లేదు, ఏమీ లేదు, సినిమాల విజువల్స్ ఇంకా అద్భుతంగా ఉంటాయి. ఈ లిరికల్ వీడియోతో అలా కట్టిపడేసేలాగా, మంత్రముగ్ధులు చేసేలాగా, కన్నీళ్ళు పెట్టించేలాగా ఇలాంటి ఒక సందర్భం నిజంగా నా అదృష్టం ఈ సినిమాలో పాట రాయడం. మహేంద్ర గారు, థ్యాంక్ యూ సో మచ్. ఇంతకన్నా బాగా కథ చెప్పారు నాకు మహేంద్ర నాకు అరగంట చెప్తానని చెప్పి వచ్చేసి దాదాపు 3.5 గంటల పాటు నాకు ఆయన కథ వివరించారు. నాకు ఇంకా చెప్పండి. పాట రాయడానికి నాకు పెద్దగా విషయం అక్కర్లేదు, కానీ ఆయన చెప్తుంటే వినాలని పెంచి అడిగి మరీ తెలుసుకుని చాలాసేపు ఆయనతో ఇంటరాక్ట్ అయ్యాను. అదంతా కూడా పాటలో ప్రతిఫలించిందని భావిస్తాను. పైగా పాట రాయకుండా ముందే ఎడిటెడ్ వెర్షన్ నాకు చూపించారు. అది కూడా నాకు చాలా ఇన్స్పిరేషన్ ఇచ్చింది, నాకు ఉపయోగపడింది. సో ఆ వీడియో చూశాను ముందు. సో ఆ వీడియో చేసిన ఒక దీంతో మాట్లాడుతున్నాను. తెలుగు సినిమా పరిశ్రమకి 2 పర్ఫార్మర్స్ వచ్చారు. ఆల్ ది వెరీ బెస్ట్ టు ఆనంద్ అండ్ శివాత్మిక. డెఫినెట్గా 2 మంచి పర్ఫార్మర్స్ వచ్చారు. చాలా సినిమా బ్రహ్మాండమైన ఒక చట్రం, ఒక కూర్పు, మంచి కథ. తెలుగు సినిమా ఎన్నడూ లేనటువంటి అందమైనటువంటి ఎత్తుల్లో అద్భుతంగా విహరిస్తోంది. కొత్త టాలెంట్కి మంచి అవకాశాలు వస్తున్నాయి. ఇలాంటి ఒక అనుకూలమైన వాతావరణంలో ఈ సినిమా రావడం అనేది చాలా గొప్ప విషయం. డెఫినెట్గా చాలా గొప్ప విజయాన్ని సాధిస్తుంది ఈ సినిమా. ఇలాంటి సినిమాలని గొప్ప విజయం సాధించేలాగా మన ప్రేక్షకులందరూ కూడా ఆశీర్వదించాలని నేను వేడుకుంటూ, మధురా శ్రీధర్ గారితో ఇందాక అందరూ సంబంధ బాంధవ్యాలు నెవరేసుకుంటున్నారు. నాకు మా ఇద్దరిది ఒకటే కాలేజ్, ఆర్ఈసీ వరంగల్ నుంచి చదువుకున్నాం. ఆయన జూనియర్. సో నాకు ఆల్మోస్ట్ నా సొంత సంస్థ లాంటిది. మధురా శ్రీధర్ గారి విజయం నా విజయం లాంటిది. ఆయనకి డెఫినెట్గా ఈ సినిమా ద్వారా మచ్ నీడెడ్ సక్సెస్, బాక్స్ ఆఫీస్ సక్సెస్ వస్తుందని రావాలని భగవంతుని ప్రార్థిస్తూ, ప్రశాంత్ విహారీ, బండిల్ ఆఫ్ టాలెంట్. ఎక్కువ మ్యూజిక్ లేకుండా ఇలా కట్టిపడేయటం మామూలు విద్య కాదు. హీస్ ఏ బాన్ కంపోజర్. మంచి పాటలు ఇచ్చాడు ఈ సినిమాకి. అలాగే ఈ పాట పాడిన లోకేశ్వర్ కూడా. నిజంగా లోకేశ్వర్ వాయిస్ వేరే ఏదో పాటలో నేను విని మధురా శ్రీధర్ గారికి, మహేంద్ర గారికి సజెస్ట్ చేస్తే తక్షణమే వాళ్ళు ఒప్పుకుని లోకేశ్వర్కి ఈ సినిమా ద్వారా అవకాశం ఇచ్చారు. మీరే విన్నారు. మనకి ఒక అలవాటు అంటే ఇలాంటి పాట అనగానే కైలాష్ కిరణ్ ముంబై పరిగెడతాం. అలా లేదు. మనకి హైదరాబాద్లో కూడా మన తెలుగు ఇండస్ట్రీలో కూడా చాలా గొప్ప టాలెంట్ ఉంది. వాళ్ళందరూ మనం వీగించు. అనురాగ్ కులకర్ణి అయితేనేమి, చాలామంది మంచి సింగర్స్ ఉన్నారు. ఇంకొక విషయం ప్రస్తావించాలి. ఈ సినిమాలో ఇప్పుడు మీకు ట్రైలర్లోను, టీజర్లోను గోడ మీద కొన్ని కవితలు కనిపిస్తూ ఉన్నాయి. సో ఆ కవితలు రాసింది నా మిత్రుడు వినీల్. అతని కలం పేరు శతఘ్ని అని. సో వినీల్కి కూడా అవకాశాన్ని కల్పించేందుకు మహేంద్ర గారికి, వినీల్ తరపున థ్యాంక్స్ చెప్తూ, చాలా ప్రామిసింగ్ టాలెంట్. అతనికి కూడా మరిన్ని ఈ సినిమా తర్వాత పాటల అవకాశాలు మరిన్ని లభిస్తాయని ఆశిస్తూ, ఐ విష్ వన్స్ అగైన్ ఆల్ ది వెరీ బెస్ట్ టు దొరసాని టీమ్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ రామ్ జోగేష్ శాస్త్రి గారు. కొన్ని ఇలాంటి వారు మాట్లాడితే తెర వెనక విషయాలు తెలుస్తాయి. నిజంగానే ఆ కవితలు చాలా ఆకట్టుకునేట్టుగా ఉంటాయి. ఒక్కొక్కసారి మనం మాటల్లో చెప్పలేని పాటల్లో చెప్పచ్చు, పాటల్లో కూడా చెప్పలేని కవిత్వం చెప్తుంది. చాలా పవర్ఫుల్గా అనిపిస్తాయి. థ్యాంక్ యూ సో మచ్ వినీత్ గారు, అండ్ థ్యాంక్స్ ఫర్ కంట్రిబ్యూటింగ్ అండి.